ఎక్కువ ఎందుకు వస్తాయి అంటే గోడ వచ్చే వంకర టింగులు బట్టి మనకు వస్తాయి. మినిమం 12 mm తగ్గకుండా ఉండాలి. ఓకేనా? ఇది రైట్ యాంగిల్స్ ఉందా లేదని మనం చూసుకోవాలి. ఓకే, ఇలా ఉండాలి. ఓకేనా? అదే అదే ఓకే. ఇలా రైట్ యాంగిల్కి అనేది మనం కోణం అనేది కరెక్ట్గా రైట్ యాంగిల్కి ఉండాలి. ఓకేనా? ఇలాగ. ఓకే, తర్వాత మళ్ళీ స్ట్రైట్ కూడా ఉండాలి. దీనికి కూడా స్ట్రైట్ ఇలా ఉండాలి. చూడండి, ఎక్కడైనా గ్యాప్ ఉందా? గ్యాప్ లేకుండా ఈక్వల్ ఇలా కూడా. తర్వాత ఇట్లా కూడా. తర్వాత ఈ సైడ్ కూడా. ఈ కోణం కూడా మళ్ళీ ఇట్లా కండకు ఉండాలి. చూసారా? ఎడ్జెస్ ఇలా ఉండాలి. తర్వాత ఈ డయాగ్నల్ కూడా ఉండాలి. తర్వాత ఇట్లా కూడా